ކޮންމެއަކަސް އަޅުގަނޑުމެން ހަނދާން ކޮށް، އެއީ އެންމެ މުހިއްމު އެއްޗަކީ. އެ ﷲގެ ވަޙީ ބަސްފުޅުގަ އެބަހުރި ޕަވަރ. وذكر فإن الذكرى تنفع المؤمنين. ހަނދާން ކޮށްދޭށޭ، މުއުމިނުންނަށް ފާއިދާ ކުރާނެ. މުއުމިނުންނަށް އީމާންކަން ވެސް އިތުރުވާނެ. އަސްލު މިއަދު އަޅުގަނޑުމެންނަށް މިފަދަ ކަންތައްތައް ކުރިމަތިވީމަ މި ވީގޮތަކީ އީމާންކަން ބަލިކަށި. ލޮބެތި ނަބިއްޔާ ދެއްވި އިރްޝާދެއް ހަނދާން ކޮށްލަމާ. ޙަދީޘް ކުރައްވާފަނީ، إن الإيمان ليخلق في جوف أحدكم كما يخلق الثوب، فاسألوا الله أن يجدد الإيمان في قلوبكم. ތިޔަބައިމީހުންގެ ހިތްތަކުގަވާ މި އީމާންކަން ވަނީ ބަލިކަށިވެފައި. ތިޔަބައިމީހުންގެ ފޭރާން ބަލި ދާވާ ފަދައިން ތިޔަބައިމީހުންގެ ހިތްތަކުގަވާ އީމާން. މީ އަސްލު އަޅުގަނޑުމެންގެ ޢަޤީދާ ހީނަރުވުމަކީ. މި ޢަޤީދާ ވަރުގަދަވެގެން މެނުވީ އަޅުގަނޑުމެންނަށް ކުރިއެރުމުގެ މަގެއް ނުފެންނާނެ. އެހެންވީމަ އިސްލާމް ދީން މުހިއްމުވަނީ. އެހެންކަމުން އިސްލާމީ ތާލީމާ ތަރްބިޔަތު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ މައިދާނެއްގަ އަޅުގަނޑުމެންނަށް މުހިއްމުވާ ސަބަބު. އެހެންވީމަ މި އުޅަނދު ކުރިޔަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ކެތްތެރިކަމުން ޒީނަތްތެރިވުމޭ. އެ ދިމާވާ ދަތި އުނދަގޫ ތަޙައްމުލު ކޮށްލުމޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޢިއްޔަތު އަންނާނެ. ނަޞްރާ މަދަދު. ލޮބެތި ނަބިއްޔާ ދެއްކެވި. އެހެންވީމަ ﷲ ވަޙީ ކުރެއްވީ، إن مع العسر يسرا. ދަތި އުނދަގުލަށް ފަހުގަ ދެން ވަނީ ލުއިކަމޭ. އަބަދު ނޯންނާނެ. މި ޙަޔާތުގަ މި އުޅަނދު ހަމަހިމޭންކަމާއެއްކޮށް ނޯންނާނެ. އަޑިގުޑަން ހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ އަބަދުވެސް 24 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެންގެ ސިކުނޑިން މި އާޔަތް ގެއްލިގެން ގޮސްގެން ނުވާނެ. إن مع العسر يسرا. ދަތި އުނދަގުލަށް އެކުގައި ލުއިކަން ވަނީ. އެ ލުއިކަން އައީމަ ދެން އެއްވެސް ކަމެއް އުނދަގޫ ނުވާނެ. ފަސޭހަ ވަނަމެސް އެކަމަށްޓަކާ އެންމެ މުހިއްމު އެއްޗަކީ ކެތްތެރިކަން އިސްކުރުން. މިއަދު އަޅުގަނޑުމެން ޙަޔާތުގަ މި ފެއިލްވުމުގެ އެންމެ ބޮޑު އެއް އަސާސަކީ ވެސް ކެތްތެރިކަމާ އަޅުގަނޑުމެންނަށް ދުރަށް ދެވުނީ. ﷲގެ މަޢިއްޔަތު ގެއްލިއްޖެ. ﷲގެ ނަޞްރާ މަދަދު އަޅުގަނޑުމެންނާ ދުރަށް ހިނގައްޖެ. އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ ނެތްހެން. ނޫން، ﷲ ވަޙީ ކުރައްވަނީ، ألا إن نصر الله قريب. ﷲގެ ނަޞްރާ މަދަދު ވަނީ ކާރީގަ. މި ޝަރުޠަކީ އަޅުގަނޑުމެން މި ގަހަނާއިން ޒީނަތްތެރިވުން. އެހެންވީމަ ކެތްތެރިކަން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް މިޖެހޭ. މުޅި ޙަޔާތުގަ ކޮންމެ މައިދާނެއްގަ. އަޅުގަނޑު ވަރަށް ޔަޤީންކަމާއެކު ދަންނަވާލަން ބޭނުންވާ ނުކުތާއަކީ، ޙަޔާތުގަ ކޮންމެ ކަމެއް ކާމިޔާބު ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ވަސީލަތަކީ ކެތްތެރިކަން އިސްކުރުމޭ. އަވަސްވެ ކަންތައްތައް ކުރުމަށް އުޅުމަކީ އެއީ ޝައިޠާނީ ކަމެއް. އެހެންކަމުން ލޮބެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، العجلة من الشيطان. އަވަސް އަރާގަތުމަކީ، ނަތީޖާ އަވަހަށް ބޭނުންވުމަކީ، އެއީ އަޅުގަނޑުމެން ފެއިލްވެދާނެ ކަމެއް. ޙަޔާތުގަ އުޅަނދުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ނުދެވޭނެ، ހުއްޓުން އަރާނެ. އެހެންވީމަ މިފަދަ ކޮންމެ މަރުޙަލާއެއްގަ އަޅުގަނޑުމެންނަށް މުހިއްމީ، إن مع العسر يسرا. ދެން އަންނާނީ ލުއިކަން. ކެތްތެރިކަން ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު. އެހެންވީމަ ލޮބެތި ނަބިއްޔާއަށް ﷲ މި އިރްޝާދު ދެއްވީ ކެތްތެރިކަމުގެ ގަހަނާއިން ޒީނަތްތެރިވާށޭ. އޭރުން ﷲގެ މަޢިއްޔަތު އަންނާނެ. ނިކަން އާގޮން ނިކަން ބައްލަވާ. އެމީހުންގެ ބެލުން ވެސް ގެއްލުނީ. އެމީހުންނަށް އެއްވެސް އެއްޗެއް ނުފެނުނު. މައްކާގެ މުޝްރިކުންގެ ހުރިހާ ރޭވުންތައް ފެއިލްވި. އެމީހުންގެ ހުރިހާ ޕްލޭންތަކެއް ފެއިލްވި. ﷲގެ ނަޞްރާ މަދަދައި ﷲ ވޮޑިގެން ވަނީ ކެތްތެރިންނާއެކުގައި. ކާމިޔާބު ލިބިގެން.